저는 미장 갔다 오겠습니다. 미장. 오늘 앵겨야지. 그렇죠? 근데 미장 머리가 이렇게 길어가지고. 그 머리고 깎는다고 다 장관리 같아. 그렇죠. 그래서 오늘 가려고요. 금방 갔다 올게요. 여기로 계세요. 여기 올게요. 바람 너무 많이 분다. 무서워. 바람 소리가 왜 이래? 와, 창문 부서지겠다. 바람 소리 봐라. 바람 소리 봐라. 드디어 머리를 잘라야지. 이렇게 기냐 머리가. 짧게 잘라야겠다.